శ్రీ సత్యదేవ సహిత అయ్యప్ప దేవాలయం చౌటుప్పల్ శ్రీ అయ్యప్ప స్వామి దీక్షలో ఉన్న వెల్మ శేఖర్ రెడ్డి స్వామి చౌటుప్పల్ డివిజనల్ రెవెన్యూ అధికారి ఆలయంలో శ్రీ అయ్యప్ప స్వామి పడిపూజ కార్యక్రమాన్ని గురుస్వామి బొబ్బిళ్ళ మురళీ గురుస్వామి కరకమలములచే నిర్వహించారు. శ్రీ సత్యదేవ సహిత అయ్యప్ప దేవాలయం చౌటుప్పల్ శ్రీ అయ్యప్ప స్వామి దీక్షలో ఉన్న శ్రీ వెల్మ శేఖర్ రెడ్డి స్వామి చౌటుప్పల్ డివిజనల్ రెవెన్యూ అధికారి ఆలయంలో శ్రీ అయ్యప్ప స్వామి పడిపూజ కార్యక్రమాన్ని గురుస్వామి బొబ్బిళ్ళ మురళీ గురుస్వామి కరకమలములచే నిర్వహించారు. హరిహర పుత్రుడు అయ్యప్ప స్వామికి పంచామృత అభిషేకాలు దేవాలయ మహాపడి మెట్లకు పడి వెలిగించి ఘనంగా నిర్వహించారు. ఈ సందర్భంగా మురళీ గురుస్వామి మాట్లాడుతూ ఉన్నత పదవిలో ఉండి అయ్యప్ప దీక్షలో నేను అనే పదాన్ని వీడి ఏ అమరికలు లేకుండా సాదాసీదా అయ్యప్ప భక్తుడిగా ఈ యొక్క కార్యక్రమంలో లీనమై భక్తిభావంతో రెవెన్యూ డివిజనల్ అధికారి అయిన వెల్మ శేఖర్ రెడ్డి స్వామి అత్యంత భక్తి నిష్టలతో ఈ యొక్క పూజ కార్యక్రమాన్ని నిర్వహించుకున్నారు. ఈ సందర్భంగా మహాపడిపూజ కార్యక్రమం నిర్వహించిన ఆర్డీఓ కన్నుల పండుగగా నిర్వహించడానికి సహకరించిన దేవాలయ కమిటీ గురుస్వామి అందరికీ ధన్యవాదాలు తెలిపారు. దేవాలయంలో పూజ చేయడం చాలా సంతోషంగా ఉందని తెలియజేశారు. ఆర్డీఓ శేఖర్ రెడ్డి అయ్యప్ప దీక్ష తీసుకోవడం ఇది రెండవసారి. అయ్యప్ప మాల వేసుకోవడం పూర్వజన్మ సుకృతంగా భావిస్తున్నానని తెలియజేశారు. ఈ కార్యక్రమంలో చౌటుప్పల్ తహసీల్దార్ మీరాబాయి మరియు సత్యదేవ సహిత అయ్యప్ప దేవాలయం అధ్యక్షులు కామిశెట్టి భాస్కర్ గురుస్వామి, తూర్పాటి శంకర్ గురుస్వామి, ప్రధాన కార్యదర్శి చింతల సాయిలు గురుస్వామి, గురుస్వాములు కంచరకుంట్ల వెంకటరెడ్డి, దేవరపల్లి గోవర్ధన్ రెడ్డి, ఉప్పు ఆంజనేయులు, అంతటి రాముగౌడ్, వెలుగుబెల్లి అనిల్ కుమార్, పెద్దగోని రమేష్ గౌడ్, బోరెం రాజశేఖర్ రెడ్డి, గుత్తికొండ సుధీర్, మొప్తరి డేగేశ్వరరావు, బోరెం కీలారి రమణ, సుక్క సుదర్శన్, బొడిగె బాలకృష్ణ గౌడ్, బాలగోని మల్లేశం గౌడ్, పల్సం రాజేష్ గౌడ్, బోరెం శ్రవణ్ కుమార్ రెడ్డి, బొడ్డు రాజేందర్ గౌడ్, చొల్లేటి పాండురంగాచారి, జిట్ట శివకృష్ణ, మాదాని సంపత్ కుమార్, దోర్నాల పాండు, దొడ్డి అనిల్, అనుమరాజు రాజశేఖర్, ఉప్పు నూతల గణేష్, ఎస్ఆర్సి తేజేశ్వర్, ఉప్పు దుర్గాసాయి, ఇమ్మడి ఈశ్వర్, సింగిరికొండ మనీష్, అప్పడి శ్రీను, మంద విజయరెడ్డి, అప్పటి రమణ తదితరులు పాల్గొన్నారు.